नमस्ते अंडी, वेलकम टू श्रीनिवास सिल्क्स। नेनु यशोदा। ई रोज वीडियो लो टू डिफरेंट टाइप्स ऑफ चूपिस्तानु सारीस। पार्टी वेयर सारीस अडिगारु निन्न, अट्लाने रेगुलर वेयर लो कूडा एंटंटे कोंचेम जर्नीस की कानी ऑफिस वेयर की कानी बागुंडे इलांटि सारीस चूपिस्तुन्नानु अन्नमाट। सो प्रस्तुतम उन्न ट्रेंड की कोंचेम डिफरेंट गा चूपिस्तुन्नानु। अंदरू ओकेलांटिवि कट्टुकोरु कदा, सो डिफरेंट गा कट्टुकोवाली वेरैटी गा अनुकुने वाळ्ळकि नेनु इवाळ चूपिंचे सारीस अनेवि बागा यूज अवुतायि। वीडियो लो उन्न एदैना चीर गनुक नच्चिंदि अंटे ए मात्रं लेट चेयकुंडा वेंटने स्क्रीन षाट् तीसि कावाल्सिनटुवंटि चीरनि 9110522365 नंबर की वाट्सअप चेयंडी। चाला मंदी एम चेस्तुन्नारंटे डायरेक्ट गा वीडियो लो उन्न फस्ट चीर कावाली कलर चेप्पेस्तुन्नारंडी, अंटे स्क्रीन षाट मेबी तीयडं रादेमो। सो दयचेसी स्क्रीन षाट अनेदि कंपलसरी, एंदुकंटे मनं पात वीडियोस उन्नायि चाला अंड रोजू पेडुतू उंटां कदा। सो ब्लाक सारीस ब्लू सारीस इवन्नी कूडा उंटूने उंटायि रेग्युलर गा, शिफॉन्स जॉर्जेट्स मनं एक्कुव पेडतां गनुक मीरु अला चेप्पिना कूडा कंफ्यूज अवुतामु। అందుకోసం స్క్రీన్ షాట్ మీరు మూడు ఫింగర్స్ తో స్క్రీన్ మీద ఇట్లా కింద కన్నారు అనుకోండి, డ్రాగ్ చేస్తే గనక స్క్రీన్ షాట్ అనేది వస్తుంది, దాన్ని మాకు వాట్సాప్ చేయండి ఓకే। సో ఇవాల్ చూపించే వాటన్నిటికీ కూడా సీఓడి ఆప్షన్ ఉండదండి, షిప్పింగ్ ఛార్జెస్ అనేవి ఎక్స్ట్రా ఉంటాయి। నేను ఆల్్రెడీ వీడియోలో మెన్షన్ చేస్తున్నాను, కానీ అంత చాటింగ్ అయినాక చివర్లో మళ్ళీ సీఓడి ఉందా అని అడుగుతున్నారు కొంతమంది। సో నేను వీడియో స్టార్టింగ్ లోనే చెప్తున్నాను, మీరు వీడియోని స్కిప్ చేయకుండా చూస్తే గనక నేను చెప్పే ప్రతి పాయింట్ తెలుస్తుంది। పర్చేస్ చేసుకునే ముందు ఈ సారీ మనకు నప్పుతుందా, మనం మెయింటైన్ చేయగలమా అనే విషయం కూడా క్లారిటీ వస్తుందన్నమాట। అందుకోసమే వీడియోని స్కిప్ చేయకుండా చూడమని చెప్తాను। సో సారీస్ అయితే చూపించేస్తాను, మంచి రీజనబుల్ ప్రైసెస్ అండి। చాలా ట్రెండింగ్ లో ఉన్నది ఒక మోడల్, ఇంకొకటి వచ్చేసరికి డిఫరెంట్ టైప్. సో ఇది వచ్చేసరికి మనకి ప్రెజెంట్ ట్రెండింగ్ లో ఉన్నటువంటి కలంకారీ సారీ విత్ బనారస్ బోర్డర్ అండ్ సారీ మధ్యలో అంతా కూడా మనకి బనారసీ వీవింగ్ ఉంటుందండి। 1000 బిలో లోనే మనకి ఇంత బ్యూటిఫుల్ సారీస్ ఉన్నాయి, ఇవే మన మార్కెట్ లో చూస్తే 1250 1150 అట్లా కూడా చూపిస్తున్నారు। సో ఏదైనా చీర మీరు మన దగ్గర పర్చేస్ చేసే ముందు డెఫినెట్ గా ఒకసారి బయట మీరు చెక్ చేసుకోండి, చెక్ చేసుకోవడంలో తప్పులేదు, మీకు రీజనబుల్ అనిపిస్తేనే పర్చేస్ చేయండి, కానీ ఖచ్చితంగా మీకు రీజనబుల్ అనిపిస్తాయి, మార్కెట్ రేట్ కంటే కూడా ఖచ్చితంగా మన దగ్గర తక్కువ కాస్ట్ అనేది ఉంటుందన్నమాట। సో హోల్సేల్ ప్రైస్ కే రీటైల్ గా ఇస్తూ ఉంటాం గనక सारी क्वालिटी कोड़ा नेन एक्सप्लेन चेसेस्तानु। अंड सारी वच्चेसरिकी किंद बॉर्डर इट्ला बनारसी स्टाइल लो बॉर्डर वस्तुंदंडी, अंड पैन चूसुकुंटे गनक इट्ला दूपचन इट्ला उंटुंदी, अट्ला सेमी अन्नमाट, सेमी दूपियान सिल्क लागा वस्तुंदी पैन अंता कोड़ानु। अंड बनारसी वीविंग मध्यलो कोड़ा वच्चिंदी अलांग विथ कलंकारी बॉर्डर, टू साइड्स कोड़ा मनकी कंचि बॉर्डर, मध्यलो कलंकारी प्रिंट, बैकग्राउंड लो बनारसी वीविंग वस्तुंदी। फस्ट सारी वच्चेसर की ब्लू अंड लाइट ग्रीन कलर कांबिनेशन, इधर की लाइट पेस्टल ग्रीन लागा वस्तुंदन माट, इदि डार्क ग्रीन अयिते कादंडि, मीकु डार्क गा अनिपिंचोच्चु कानी बट इदि वच्चेसर की लाइट अंड टू साइड्स सेम बॉर्डर वस्तुंदी, मध्यलोनेमो मंची डार्क ब्लू कलर अन्नमाट, इंक ब्लू उंटुंदी कदा आ ब्लू कलर कांबिनेशन मीद मल्टी कलर लो लीव्स डिजाइन। सो चाला मंदिकि एंटंटे जंतुल डिजाइन उंटे कट्टुकोरु गनक, अंदुकोसम नेनु ओक्कसारी क्लियर गा चूपिंचेस्तानु डिजाइन अंता एट्ला वच्चिंदी अनेदी, दानि बट्टी मीरु पर्चेस चेसुकोवडानिकि कुदुरुतुंदा लेदा अनेदी चेक चेसुकोंडी। सो सारी मनं ओवराल गा चूसुकुंटे गनक डिजिटल प्रिंट वस्तुंदी अंड मोत्तं अंता कूडा मनकि किंद बॉर्डर लो कूडा लीव्स डिजाइन ए उंदंडी, अक्कड जंतुल डिजाइन लेदु, पिकाक डिजाइन लांटिदी, अंड मध्यलो अंता कूडा मनकि इट्लागा कलंकारी स्टाइल लो लीव डिजाइन उंदी। अंड दीनिकि इदि कोंगु టాజల్స్ కూడా ఇస్తారు, అండ్ కొంగ వచ్చేసరికి బనారసి స్టైల్లో వస్తుంది, మొత్తం అంతా కూడా మనకి వీవింగ్ వస్తుంది, ఇదేమో థ్రెడ్ వీవింగ్ అన్నమాట, బాగుంటుంది, మెత్తగా హాయిగానే ఉంటుంది సారీ, ఇలా కట్టుకుంటే అట్లానే ఉంటుంది, మరీ అంత బరువు అయితే లేదండి, అండ్ మధ్యలో అంతా కూడా మీరు చూసుకుంటే గనక బ్యాక్గ్రౌండ్ లో కూడా ఇక్కడ వీవింగ్ అనేది ఉందన్నమాట। సో నేను రివర్స్ లో చూపిస్తాను, మీకు వీవింగ్ అనేది కనిపిస్తుంది, చూసారు కదా ఇక్కడ ప్రింట్ వచ్చింది, ఇక్కడ వీవింగ్ వచ్చింది। సో సారీలో చూసుకుంటే మొత్తం అంతా కూడా మనకి అట్లాగా వీవింగ్ అనేది వస్తుంది, అండ్ బ్లౌజ్ చూసుకుంటే గనక, సో సారీ మొత్తం ఓపెన్ చేసేసానండి, అండ్ ఇట్లా బోర్డర్ వస్తుంది, కింద వచ్చేసరికి కొంచెం పెద్ద బోర్డర్ అన్నమాట, అండ్ పైన వచ్చేసరికి చిన్న బోర్డర్ వస్తుంది, మధ్యలో అంతా కూడా బనారసి వీవింగ్ వస్తుంది సారీ ఓవరాల్ అంతా కూడాను। ఇదిగోండి చూడండి, చూపిస్తున్నాను, కనిపిస్తుంది కదా, ఇది వీవింగ్ అన్నమాట, దానిపైన డిజిటల్ ప్రింట్ అనేది వచ్చింది। సో డిజిటల్ ప్రింట్ కనుక ఏం పోదు, మనం వాష్ చేసినా ఫ్యాన్సీ సారీస్ని ఎట్లా వాడుకుంటామో అట్లా వాడుకోవచ్చు। అండ్ స్టార్టింగ్ లో ఒక రౌండ్ మాత్రమే మనకి కాళ్ళకి గీసుకుపోకుండా ఒక రౌండ్ మాత్రమే మనకి వీవింగ్ అనేది ఉండదన్నమాట, చూడండి ఒకటే రౌండ్, ఒక మీటర్ కూడా అంత ఉండదు, అంతకంటే కొంచెం తక్కువ మాత్రమే మనకి వీవింగ్ ఉండదు, మిగతాదంతా కూడా వీవింగ్ వస్తుంది। అండ్ బ్లౌజ్ వచ్చేసరికి ప్రింటెడ్ బ్లౌజ్,
ప్రింటెడ్ బ్లౌజ్ వచ్చి హ్యాండ్ పర్పస్ కి వీవింగ్ వచ్చింది. మరి మొత్తం ప్రింట్ వస్తే బాగుండదు కదా, వీవింగ్ కూడా రావాలి ఎందుకంటే చీరలో వీవింగ్ ఉంది కనుక. కాంట్రాస్ట్ గా బ్లౌజ్ వచ్చేసింది, హ్యాండ్ పర్పస్ కి మనకి ఇట్లాగా వీవింగ్ అనేది వచ్చింది. మీకు ఈ వీడియోలో కంటే కూడా బయట బాగా అనిపిస్తుంది, అందుకే నేను రివర్స్ లో చూపిస్తున్నాను. ఇట్లాగా కడి బార్డర్ లాగా వీవింగ్, ఏదైతే మనకి పైన బార్డర్ ఉందో చీరలో అది వచ్చి చీరలో ఏదైతే కలర్ కాంబినేషన్ ఉందో ఇదంతా కూడా మనకి ప్రింట్, డిజిటల్ ప్రింట్ అనమాట. సో బాగుంటుంది శారీ అనేది, సాఫ్ట్ గా చక్కగా లైట్ వెయిట్. దీని కాస్ట్ కూడా 960 రూపీస్, 960 రూపాయలు మాత్రమే. సో ఇవన్నీ కూడా మీరు ఇవాళ చూపించేవి డిఫరెంట్ డిఫరెంట్ ప్రింట్స్ వస్తాయండి, అన్ని సేమ్ ఉండదు, బట్ క్లాత్ ఫ్యాబ్రిక్ డిజైన్ కాన్సెప్ట్ సేమ్ అనమాట. ఫస్ట్ నేను ఎక్కువసేపు ఎక్స్ప్లెయిన్ చేస్తాను కనుక ఫాస్ట్ ఫాస్ట్ గా చూపించేస్తాను టైం వేస్ట్ చేయకుండా. ఇది పింక్ అండ్ ఎల్లో కలర్ అనమాట, లెమన్ గ్రీన్ ఉంటుంది కదా ఆ కలర్ కాంబినేషన్ వస్తుంది. ఇది వచ్చేసరికి పీచ్ మిక్స్డ్ పింక్ కలర్ కాంబినేషన్. చీరంతా కూడా పికాక్ డిజైన్ అనేది వస్తుంది, ఇది చూసారు కదా ఇట్లా పికాక్ డిజైన్ అనేది వస్తుంది అనమాట. సో శారీ ఓవరాల్ ఇట్లా పికాక్ డిజైన్ వస్తుంది, అండ్ పళ్ళు వచ్చేసరికి ఎల్లో కలర్ కాంబినేషన్ లో ఇట్లా వస్తుంది. అండ్ బ్లౌజ్ కూడా మనకి ఎల్లో కలర్ కాంబినేషన్ లోనే వస్తుంది కదా చీరలో ఉన్న పువ్వులతోటి. సో బ్లౌజ్ డిజిటల్ ప్రింట్ ఇట్లా వస్తుంది, హ్యాండ్ పర్పస్ కి బార్డర్ ఇచ్చేసి ఇట్లా బ్లౌజ్ ఇస్తారనమాట. శారీలో ఏవైతే ఫ్లవర్స్ వచ్చినాయో అట్లానే కాంట్రాస్ట్ గా బ్లౌజ్ వస్తుంది. దీని కాస్ట్ కూడా 960 రూపీస్ మాత్రమే, 960 రూపాయలకి బ్యూటిఫుల్ శారీ అనేది అవైలబుల్ ఉంది. నచ్చితే కనుక ఏమాత్రం లేట్ చేయకుండా వెంటనే 9110522365 నెంబర్ కు వాట్సాప్ చేసి కావాల్సినటువంటి శారీని బుక్ చేసుకోండి. నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసరికి పేస్టల్ కలర్ కాంబినేషన్ అనమాట, లైట్ ఎల్లో మిక్స్డ్ హాఫ్ వైట్ ఉంటుంది కదా ఆ కలర్ కాంబినేషన్ లో మొత్తం కలంకారీ డిజైన్ వస్తుంది. టూ సైడ్స్ బార్డర్ వచ్చేసరికి కాపర్ సల్ఫేట్ బ్లూ కలర్ కాంబినేషన్ అనమాట. రిన్ సోప్ లో చాలా డార్క్ ఉంటుంది, ఇందులో బార్డర్ లో వచ్చేసరికి జంతువుల డిజైన్ లేదు కానీ ప్రింట్ లో అయితే కనుక జంతువుల డిజైన్ ఉంది. కలంకారీ స్టైల్ చాలా బాగుంది, ప్రెసెంట్ పెన్ కలంకారీ అనేది బాగా ట్రెండింగ్ ఉంది కదా. సో పెన్ కలంకారీకి దగ్గరగా అండ్ బార్డర్ వచ్చేసరికి బెనారసీ తోటి చాలా సాఫ్ట్ గా హాయిగా ఉంటుంది. అందరూ కూడా టూ సైడ్స్ బార్డర్ చూపిస్తున్నారు, మధ్యలో ప్రింట్ చూపిస్తున్నారు, నేను మధ్యలో కూడా వీవింగ్ ఉన్నది దట్టు విత్ 1000 రూపీస్ కంటే కూడా బిలోలోనే చూపిస్తున్నాను అనమాట, తక్కువ కాస్ట్. ఇది వచ్చేసరికి కొంగు, మొత్తం ఫినిషింగ్ ఉంది శారీ, మీరు ఓన్లీ బ్లౌజ్ కుట్టించేసుకుని వేసుకోవడమే తర్వాయి అనమాట, అంత బాగుంది. అండ్ బ్లౌజ్ వచ్చేసరికి ఇదిగో చూడండి ఇట్లా వస్తుంది బ్లౌజ్ కాంట్రాస్ట్ గా. సిల్క్ ఫ్యాబ్రిక్ వస్తుందండి మొత్తం అంతా కూడా మనకి బాగుంటుంది. కాస్ట్ నేను ఆల్రెడీ మెన్షన్ చేసాను కదా 960 రూపీస్. ఆల్ ఓవర్ ఇండియా కొరియర్ ఫెసిలిటీ ఉందండి, కొరియర్ వెళ్ళని ఏరియాస్ కి అయితే కనుక మనం త్రూ పోస్ట్ ద్వారా పంపించడం జరుగుతుంది. కొరియర్ అయితే ఫాస్ట్ గా వెళ్తుంది, పోస్ట్ అయితే కొంచెం లేట్ వెళ్తుంది అనమాట. నెక్స్ట్ వన్ వచ్చేసరికి లైట్ ఎల్లో కలర్ కాంబినేషన్ అనమాట, మ్యాంగో ఐస్ క్రీమ్ కలర్ కాంబినేషన్ లో వస్తుంది. అండ్ టూ సైడ్స్ బార్డర్ చూసుకుంటే గనక బిగ్ బార్డర్ ఆరెంజ్ కనకాంబరం కలర్, డార్క్ కనకాంబరం కలర్ లో ఉందన్నమాట, చాలా డార్క్ గా. అండ్ మధ్యలో అంతా కూడా ఫ్లవర్ డిజైన్ వచ్చింది కలంకారీ. సో ఇందులో కూడా జంతువులు ఏమీ లేవండి, హ్యాపీగా కొనుక్కోవచ్చు ఎవరైనా సరే. అండ్ ఇది వచ్చేసరికి కొంగు, చాలా మంది ఏంటంటే మాకు మెన్షన్ చేస్తారు జంతువులు లేనివి ప్రేయర్స్ కి యూజ్ అవుతాయి మాకు అని, అందుకోసమే నేను ప్రతిసారి కూడా డీటెయిల్ గా చూసి మెన్షన్ చేస్తూ ఉంటాను. ఎందుకంటే పాపం డబ్బులు ఖర్చు పెట్టుకుని చీర వచ్చినాక దాన్ని ఏం చేయలేరు కదా, అందుకోసమే నేను మెన్షన్ చేస్తున్నాను. సో జంతువుల డిజైన్ అయితే నాకు ఇక్కడెక్కడ కనిపించట్లేదు, మొత్తం అంతా కూడా ఫ్లవర్ డిజైన్ ఉంది. బ్లౌజ్ కాంట్రాస్ట్ డార్క్ కనకాంబరం కలర్ ఆరెంజ్ కి దగ్గరగా ఉంది, కాస్ట్ కూడా ఓన్లీ 960 రూపీస్, 960 రూపాయలు మాత్రమే. ఇందాక నేను చూపించిన శారీ ఈ శారీ దగ్గరగా అనిపిస్తాయేమోనండి, సో మీరు కొంచెం జాగ్రత్తగా నాకు పిక్ ఇట్లా ఉన్నప్పుడు పంపించారనుకోండి ఈజీగా అవుతుంది. అండ్ చాలా మంది నిన్న నేను చెప్పింది ఫాలో అయ్యారు, ఫస్ట్ థింగ్ ఏంటంటే సబ్స్క్రైబ్ చేసుకున్నారు. అండ్ ఇంకొకటి శారీ అవైలబిలిటీ అప్పుడే వాళ్ళ అడ్రస్ కూడా పంపించారు, దానివల్ల చాలా ఫాస్ట్ గా అయిపోయింది, శారీస్ కూడా ఫాస్ట్ గా బుక్ అయిపోయినాయి అనమాట. ఈ రోజు నుంచి దయచేసి అదే పని చేయండి, శారీ పిక్ పంపించేటప్పుడు ఇది అవైలబుల్ ఉందా లేదా అని అడుగుతూ మీ అడ్రస్ పంపించడం కనుక మీకు ఇష్టం లేకపోతే అట్లీస్ట్ ఊరు పేరైనా మెన్షన్ చేస్తే కొరియర్ ఛార్జెస్ అనేవి యాడ్ చేసి చెప్పడానికి ఈజీగా ఉంటుంది. ఏపీ తెలంగాణ ఒకటే చీరకైతే కనుక 60 రూపీస్ అండి, అదర్ దాన్ ఏపీ తెలంగాణ సింగిల్ శారీకి అయితే కనుక 100 రూపీస్ ఉంటుంది కొరియర్ ఛార్జ్. ఇంకొక విషయం చెప్పడం మర్చిపోయానండి, నాకు 3-4 డేస్ నుంచి వస్తున్న కస్టమర్స్ వాళ్ళందరూ కూడా చెప్తున్నారు ఏంటంటే వీడియోస్ మనం అప్లోడ్ చేయగానే సబ్స్క్రైబ్ చేసుకుని ఉన్న వాళ్ళకి కూడా అంటే సబ్స్క్రైబర్స్ కి నోటిఫికేషన్ రావట్లేదంట మన వీడియోస్, సో మీరు అప్లోడ్ చేయట్లేదా చేసినా మాకు రావట్లేదేంటి అంటున్నారు. అందుకోసం ఒక్కసారి మీరు మళ్ళీ అన్సబ్స్క్రైబ్ చేసి వెంటనే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ప్రెస్ చేయండి. సో దాని వలన ఏమవుతుందంటే మీకు వీడియో అప్లోడ్ చేయగానే నోటిఫికేషన్ వస్తుంది. మరి అదేం టెక్నికల్ ప్రాబ్లం ఉందో తెలియదు కానీ నేను ఇంట్లో వాళ్ళని అడిగినప్పుడు కూడా చెప్పారు వీడియో అప్లోడ్ చేసినాక నోటిఫికేషన్ రావట్లేదని. సో అందుకోసం అందరూ కూడా దయచేసి ఒక్కసారి మీకు నోటిఫికేషన్ రాకపోతే గనక
ఒక్కసారి అన్ సబ్స్క్రైబ్ చేసి వెంటనే సబ్స్క్రైబ్ చేయండి. ఓకే, సో ఇది కూడా హాఫ్ వైట్, ఇందాకది కొంచెం డార్క్ yellow ఉంది, ఇది కొంచెం లైట్ yellow ఉంది. फ्लेवर डिजाइन ఇది కూడా లోటస్ ఫ్లవర్స్ వచ్చాయి. లతల్ డిజైన్ టూ సైడ్స్ బోర్డర్ వచ్చేసరికి డార్క్ కనకాంబరం కలర్ లాగా వచ్చిందన్నమాట. సో బోర్డర్ సేమ్ ఉన్నాయి, మధ్యలో వీవింగ్ కూడా కొంచెం సేమ్ ఉంది, ప్రింట్ మాత్రమే మార్చారు. ఇది వచ్చేసరికి డిజిటల్ ప్రింట్ వస్తుంది. అండ్ ఇది కొంగు టాజల్స్ వస్తాయి. బ్లౌజ్ వచ్చేసరికి సేమ్ ఇదే కనకాంబరం కలర్ లో, ఏదైతే మనకి లోటస్ ఫ్లవర్స్ ఉన్నాయో కలవ పూలు అదే డిజైన్ ని మనకి బ్లౌజ్ అనేది ఇచ్చారన్నమాట. హ్యాండ్ పర్పస్ కి ఒక కడి బోర్డర్ అనేది వస్తుంది కదా, పైన బోర్డర్ ఎట్లా వచ్చిందో అట్లాగా అదైతే అన్నిటికీ ఉంటుందండి. సో కాస్ట్ కూడా ఓన్లీ మనకి 960 రూపీస్. బ్లౌజ్ లో ఇట్లాంటి వీవింగ్ మధ్యలో నేను ఏదైతే బనారసీ వీవింగ్ చూపించానో అది బ్లౌజ్ లో రాదు, ఓన్లీ చీర పాత్ లోనే వస్తుంది అన్నమాట. బ్లౌజ్ అంతా కూడా మనకి ప్రింటెడ్ వచ్చి ఓన్లీ జరీ బోర్డర్ అనేది వస్తుంది హ్యాండ్ పర్పస్ కి. అండ్ ఇప్పుడు వచ్చేసరికి ఒక 2 సింగిల్ పీసెస్ శారీస్ అయితే ఉన్నాయండి, తక్కువ కాస్ట్ లోనే అవి చూపించేస్తున్నాను. ఇది వచ్చేసరికి ఏమో 750 రూపీస్ కి వస్తుంది. కోరా మస్లిన్ ఫ్యాబ్రిక్ వస్తుంది అనమాట, మొత్తం అంతా కూడా థ్రెడ్ వీవింగ్ వస్తుంది మనకి, చాలా బాగుంటుంది. ఎవర్ గ్రీన్ శారీస్ ఇవి అయితే గనక ఒక్కసారి కొనుక్కున్నామంటే చక్కగా టెంపుల్కి వెళ్ళినా చిన్న చిన్న ఫంక్షన్స్కి వెళ్ళినా బయటకి ఎక్కడికన్నా మనం బయటకు వెళ్తున్నాం పండగ రోజుల్లో అన్నప్పుడు కూడా కట్టుకుంటే బాగుంటాయి. బ్లౌజ్ కి కొంచెం వర్క్ చేయించుకుంటే బాగుంటుంది. ఇది వచ్చేసరికి మనకి బ్లాక్ అండ్ పింక్ మజంతా పింక్ అలా కాంబినేషన్ లో వస్తుందండి చీర అనేది. సో ఒకసారి ఓపెన్ చేసి చూపిస్తాను. కాస్ట్ మెన్షన్ చేశాను కదా 750 రూపీస్, 750 రూపాయలు మాత్రమే. టూ సైడ్స్ బార్డర్ వస్తుంది మనకి. సో పళ్ళు పార్ట్ వచ్చేసరికి ఒక 1.5 మీటర్ ఒక 1/2 మీటర్ 1/2 మీటర్ మించి ఇది కొంగ అనమాట. ఇది మనకి పైన బార్డర్ చిన్న బార్డర్ వస్తుంది అండ్ ఇది వచ్చేసరికి కింద బార్డర్ వస్తుంది. అండ్ చీర అంతా కూడా మనకి ఇట్లాగా కోరా మస్లిన్ ఫ్యాబ్రిక్ అని చెప్పాను కదా, అసలు ఇవి ఎంత బాగా సేల్ అవుతాయంటే అంత ఫాస్ట్ గా సేల్ అవుతూ ఉంటాయి ఈ శారీస్ అనేవి. మీకు కూడా త్వరలో నేను చూపిస్తానండి, నేను ఆల్రెడీ తెప్పించాను కానీ అన్ని కూడా షాప్ లో సేల్ అయిపోయినాయి, మీకోసం ఈసారి తెప్పించి నేను చూపిస్తాను. సో వీడియో కోసం సంక్రాంతి స్పెషల్ అని తెప్పించాను కానీ బట్ చాలా ఫాస్ట్ గా సేల్ అయిపోయినాయి, మిగలలేదు ఒక్క చీర కూడాను. ఒక 2 శారీస్ మిగిలినాయి ఒక 2 రేంజెస్ లో. ఇది వచ్చేసరికి 750 రేంజ్, మధ్యలో అంతా కూడా ఇట్లా మనకి థ్రెడ్ వీవింగ్, ఇదంతా గుచ్చుకోదు, కింద బార్డర్ వచ్చేసరికి ఏమో జరీ వీవింగ్ వస్తుంది కానీ మెత్తగానే ఉంటుంది. కొంగు చూపించేశాను కదా. అండ్ బ్లౌజ్ వచ్చేసరికి ఇలా వస్తుంది. కావాలనుకుంటే ఇదే బ్లౌజ్ మీరు కుట్టించుకోవచ్చు, లేకపోతే కనుక కాంట్రాస్ట్ గా వేరే ఏదన్నా బ్లౌజ్ ని వర్క్ చేయించుకుని మెజంతా పింక్ మీద బ్లాక్ అండ్ సిల్వర్ లైట్ బిస్కెట్ కలర్ తోటి వేసుకుంటే బాగుంటుంది. సో బ్రోకెట్ బ్లౌజ్ అనేది వస్తుంది అన్నమాట. ఇది కూడా సింగిల్ పీస్ ఉండమూలన మీకు డిస్కౌంట్ లో ఇచ్చేయడం జరుగుతోందండి. ఓన్లీ 1120 రూపీస్ కి ఈ శారీ అనేది అవైలబుల్ ఉంది, 1120 రూపాయలు మాత్రమే. పైన ఆరెంజ్ కలర్ బార్డర్ వస్తుంది, కింద వచ్చేసరికి మనకి కట్ స్టైల్లో ఇట్లా టిష్యూ బార్డర్ వస్తుంది అనమాట. టిష్యూ బార్డర్ అన్నది గుచ్చుకుంటుంది అనుకోకండి, చాలా సాఫ్ట్ గా ఉంటుంది. ఇట్లాగా ఈ శారీస్ కూడా మన దగ్గర ఎప్పుడూ అవైలబుల్ ఉంటూ ఉంటాయి, సేల్ అవుతాయి, బట్ ప్రెజెంట్ అయితే మొత్తం స్టాక్ అయిపోయింది, సింగిల్ శారీ మిగిలింది. అందుకోసమే మీకు డిస్కౌంట్ లో ఇచ్చేస్తున్నాము 1120 రూపీస్ ఓన్లీ. సో శారీ ఒకటి ఓపెన్ చేసి చూపిస్తాను. పైన ఇలా చిన్న బార్డర్ వస్తుంది, కాపర్ సెపరేట్ బ్లూ కలర్ కాంబినేషన్, కింద కూడా అదే కలర్ కాంబినేషన్ లో పెద్ద బార్డర్ 12 ఇంచెస్ పైన పెద్ద బార్డర్ వస్తుంది. టిష్యూ అంటాం గానీ మెత్తగా హాయిగానే ఉంటుంది. అండ్ మధ్యలో వచ్చేసరికి సిల్క్ ఫ్యాబ్రిక్ అనమాట, దాని మీద మొత్తం అంతా కూడా బనారసి వీవింగ్ వస్తుంది జరీ తోటి, గోల్డ్ జరీ. కానీ గుచ్చుకునే జరీ ఏం కాదు, ఎలా కట్టుకుంది అట్లానే ఉంటుందండి, లైట్ వెయిట్ ఉంటుంది. జర్నీస్ కి అంటే ఏదైనా ఊర్లో వెళ్ళినప్పుడు పుణ్యక్షేత్రాలకి వాటికి తిరిగినా బాగుంటుంది. ఇది మనకి కొంకు టాజల్స్ వస్తాయి. అండ్ బ్లౌజ్ వచ్చేసరికి బ్రొకెట్ బ్లౌజ్ వస్తుంది. ఇది కూడా ఇది రివర్స్ లో ఉంది. ఇదిగోండి 1350 అట్లా అమ్మినటువంటి చీరలు అనమాట ఇవి, మీకు ఇప్పుడు ఓన్లీ 1120 వచ్చేస్తుంది, సింగిల్ శారీ ఉంది కనుక. ఇది బ్లౌజ్. నెక్స్ట్ శారీ వచ్చేసరికి నేను చెప్పానుగా ప్రజెంట్ ట్రెండ్ కి డిఫరెంట్ గా చూపిస్తానని, ఇవి వచ్చేసరికి ఆఫీస్ వేర్ కి డిగ్నిఫైడ్ గా బాగుంటాయి, రెగ్యులర్ వేర్ కి కూడా చక్కగా ఉంటాయి. ప్రింటెడ్ శారీస్ డైలీ వేర్ అని చెప్పచ్చు యాక్చువల్ గా. వీటి కాస్ట్ కూడా ఓన్లీ 460 రూపాయలు, మంచి ప్రైస్ అండి. ఇవి వచ్చేసరికి ప్రాంజుల్ అని బ్రాండెడ్ శారీస్ అనమాట. వీళ్ళ శారీస్ అన్ని కూడా చక్కగా రిచ్ గా డిగ్నిఫైడ్ గా బాగుంటాయి, బ్రాండెడ్ శారీస్. సో కావాలి అనుకుంటే కనుక వెంటనే ట్రై చేయండి. కాస్ట్ చెప్పేశాను కదా 460 రూపీస్. సివోడి ఆప్షన్ ఉండదు, షిప్పింగ్ ఛార్జెస్ ఎక్స్ట్రా ఉంటాయి. నేను చెప్పినా కూడా మళ్ళీ మీరు చాటింగ్ లో అదే అడుగుతారనమాట, అందుకోసమే నేను ఎక్కువగా మెన్షన్ చేస్తున్నాను. సో ఫస్ట్ వన్ వచ్చేసరికి ఇది బ్లాక్ విత్ చాక్లెట్ కలర్. ఎంత మెత్తగా హాయిగా ఉంది చీర అంటే అంత బాగుంది, మంచి ఫ్యాబ్రిక్. ఇది జార్జెట్టు కాదు, షిఫాను కాదు అనమాట, చూస్తే క్రేపేమో అన్నంత మెత్తగా ఉంది, బాగుంది.
మరీ ట్రాన్స్పరెన్సీ లేదు. సో ఏజ్ గ్రూప్ అన్న కట్టుకోవచ్చు. బ్లాక్ మీద ఎంత బాగుంది చూడండి. అన్ని ఇందులో నేను ఇవాళ చూపించి అన్ని కలర్ కాంబినేషన్స్ మంచి మంచి కలర్ కాంబినేషన్స్ అంత బాగున్నాయి అన్నమాట. సో రెగ్యులర్ గా ఒకేలాంటి చీరలు చూసి బోర్ కొట్టేసిన వాళ్ళు దీన్ని ట్రై చేయండి. ఇది మనకి కింద బార్డర్ కొంచెం పెద్దగా ఉంటుంది, ఇది పైన బార్డర్. శారీ మొత్తం ఫాలింగ్ మెటీరియల్ అన్నమాట. ఇది వచ్చేసరికి బ్లౌజ్ పెద్దగా ఇచ్చారు బ్లౌజ్ కూడా. అండ్ పళ్ళు ఎక్కువగా ఏం లేనట్టుంది పళ్ళు. సో ఇట్లా ప్రింట్ ఇక్కడ వరకు ఏమో లతల్లా ఇచ్చారు కదా, కొంగు వచ్చేసరికి ఇట్లా హెవీగా ప్రింట్ ఇచ్చేసారు. కాస్ట్ కూడా ఓన్లీ 460 రూపీస్. ఇది వచ్చేసరికి చాక్లెట్ కలర్ అండ్ బ్లాక్ కలర్ కాంబినేషన్. అంటే ఇది బ్లాక్ కంటే కూడా యాక్చువల్లీ డార్క్ చాక్లెట్ లాగానే అనిపిస్తోంది నాకు. లైటింగ్ కి ఫోల్డ్ చేస్తున్నప్పుడు బ్లాక్ అనిపిస్తుంది. సో ఏదైనా పర్వాలేదు అనుకునే వాళ్ళు మాత్రమే బుక్ చేసుకోండి. ఓకే, డార్క్ చాక్లెట్ కలర్ కాంబినేషన్ అనమాట ఇది, బ్లాక్ అనే దానికంటే కూడా. నెక్స్ట్ వన్ వచ్చేసరికి ఇది బ్లూ కలర్, డార్క్ బ్లూ కలర్ అనమాట. ఇది కూడాను గ్రేయిష్ బ్లూ కలర్ ఉంటుంది కదా, డార్క్ కలర్. ఇవన్నీ కూడా ఇందులో అన్ని మనకి డార్క్ కలర్ కాంబినేషన్స్ లోనే ఉన్నాయి. సో చీర టూ సైడ్స్ బార్డర్ వచ్చేసరికి ఇలా ప్రింటెడ్ వస్తుందండి. మధ్యలో అంతా కూడా ఇట్లా ఫ్లవర్ డిజైన్ వస్తుంది. బ్లౌజ్ కూడా మనకి ఇదే కలర్ కాంబినేషన్ లో వస్తుంది. మీకు ఒకవేళ ఇదే కలర్ లో వేసుకోవడం అంత అనిపించలేదు అనుకోండి, నచ్చలేదు, యాక్చువల్లీ వేసుకుంటే బాగుంటుంది. ఎందుకంటే కాంట్రాస్ట్ అనిపించకపోయినా కూడాను డిగ్నిఫైడ్ గా సింపుల్ గా ఉంటుంది అనమాట హాయిగాను. అట్లా అనిపించకపోతే కాంట్రాస్ట్ గా ఏదన్నా బ్లౌజ్ ఉంటే వేసుకోండి. బట్ నన్ను అడిగితే ఇదే బ్లౌజ్ వేసుకుని ట్రై చేయండి, సారీ బాగుంటుంది. శారీ అంతా ఇట్లా వస్తుంది. బ్లౌజ్ చూపించేశాను కదా, పళ్ళులో కూడా సేమ్ మనకి లతల వీవింగ్ వస్తుంది. కాస్ట్ కూడా ఓన్లీ 460 రూపీస్, 460 రూపాయలు అనేది మంచి తక్కువ కాస్ట్ అనమాట. సో ఏమాత్రం మిస్ చేయకండి. మనం బయటకు వెళ్తే ఇది బ్రాండ్ పేరు చెప్పేసి 700 వరకు కూడా సేల్ చేసే ఛాన్సెస్ ఉన్నాయి. నెక్స్ట్ వన్ వచ్చేసరికి డార్క్ గ్రీన్ కలర్ కాంబినేషన్ అనమాట. ఆలివ్ గ్రీన్ అంటాం కదా ఆ కలర్ కాంబినేషన్. ప్రింట్ వచ్చేసరికి లైట్ గా వస్తుంది. ఇది మిషన్ ప్రింటేనండి. సో పోదు, ఇది కూడా మనకి మిషన్ ప్రింటే, ఎటువంటి ఫాయిల్ ప్రింట్స్ అవేమీ లేవు. సో మిషన్ మేడ్ శారీ ఇది. హ్యాపీగా రఫ్ అండ్ టఫ్ యూస్ చేసుకోవచ్చు, మెయింటెనెన్స్ కూడా ఈజీ. మెథడ్ శారీ గనక రెగ్యులర్ వేర్ కి బాగుంటుంది. పైన బార్డర్ ఇట్లా వస్తుంది, కింద బార్డర్. అండ్ ఇది బ్లౌజ్, పళ్ళు ఓన్లీ లతల్ డిజైన్ వస్తుంది కదా. కాస్ట్ కూడా 460 రూపీస్ మాత్రమే. నెక్స్ట్ వన్ వచ్చేసరికి ఇందులోనే నావీ బ్లూ కలర్ కాంబినేషన్. అసలు చూడండి ఏ కలర్ కి ఆ కలర్ ఏది తీసినా ఫ్లవర్ డిజైన్ అనేది నప్పేటట్లుగా డిజైన్ చేశారనమాట. డార్క్ పర్పుల్ కలర్ కాంబినేషన్ లో వస్తుంది. సో శారీ అంతా ఇట్లా ఉంటుంది. అండ్ దీనికి బ్లౌజ్, ఇది బ్లౌజ్ అండి. అండ్ ఇది కొంగు, సారీ చీర అంతా ఇట్లా వస్తుంది. కాస్ట్ ఓన్లీ 460 రూపీస్, 460 రూపాయలు. డార్క్ రెడ్ మిక్స్డ్ పింక్ కలర్ కాంబినేషన్. రెగ్యులర్ రెడ్ కాదు, రెగ్యులర్ పింక్ కాదు, రెడ్ మిక్స్డ్ పింక్ అనమాట. బాగున్నాయి. ఇది కూడా మనకి వంకాయ కలర్ లాగా డార్క్ వంకాయ ఉంటుంది కదా, అలాంటి కలర్ కాంబినేషన్. అన్ని కూడా రెగ్యులర్ ఏం కాకుండా ఆ షేడ్ అనిపించేలాగా డిఫరెంట్ కలర్స్ ఇచ్చారు. సో శారీ అంతా ఇట్లా వస్తుంది, పైన చిన్న బోర్డర్, కింద పెద్ద బోర్డర్. ఎంప్లాయీస్ కి బాగుంటుందండి, టీచర్స్ కి కూడా. మన దగ్గర కస్టమర్స్ చాలా మంది లెక్చరర్స్ టీచర్స్ వాళ్లే ఉన్నారు. సో నాకు బహుశా నచ్చేవి అలాంటి వాళ్ళు కట్టుకునే శారీసే ఎక్కువ నచ్చుతాయేమో, అందుకనే నా కలెక్షన్ ని వాళ్ళే ఎక్కువ ఇష్టపడుతూ ఉంటారు కనుక అట్లాంటి వాళ్ళు ట్రై చేయండి. ఆలోచించనక్కర్లేదు, 460 రూపీస్ మాత్రమే. సో నెక్స్ట్ వన్ వచ్చేసరికి ఇది పర్పుల్ కలర్ కాంబినేషన్ ఉంటుంది కదా, ఆ కలర్ అనమాట. డార్క్ గ్రేప్ జ్యూస్ ఎట్లా ఉంటుంది అలాంటి కలర్ కాంబినేషన్ అని చెప్పాలి. దాని మీద వచ్చేసరికి గ్రీన్. చూసారు కదా చీరని బట్టి కలర్ కాంబినేషన్స్ కూడా మార్చేశారు, కానీ ఏం ఎబ్బెట్టుగా లేదు, ఏ కలర్కి ఆ కలర్ చక్కగా మ్యాచ్ అయినాయి. బ్లౌజ్ కూడా ఇట్లా వస్తుంది. మీకు బ్లౌజ్ నచ్చకపోతే ఇందులో దొరికే లైట్ గ్రీన్ ఉంది కదా, రేడియం గ్రీన్, ఆ కలర్ కాంబినేషన్ లో ట్రై చేయండి ఏదైనా వేరే బ్లౌజ్ ని. నెక్స్ట్ వన్ మెరూన్. సో మెరూన్ కి టూ సైడ్స్, ఒకవైపు చిన్న బోర్డర్, ఒకవైపు పెద్ద బోర్డర్. కొన్ని శారీస్ ఇదేమో బ్లౌజ్, కొన్ని శారీస్ ఒక కలర్ కాంబినేషన్ లో ఇచ్చారు, కొన్ని శారీస్ ఒక కలర్ కాంబినేషన్ లో ఇచ్చారు అనమాట డిజైన్. ఇది చీర అంతా ఇట్లా వస్తుంది. కాస్ట్ ఓన్లీ 460 రూపీస్. ఈ వీడియోలో ఉన్న లాస్ట్ శారీ చూపిస్తున్నాను. లాస్ట్ శారీ వచ్చేసరికి రామా గ్రీన్ కాదు, ఇది కూడా బ్లూ కలరే, కాపర్ సల్ఫేట్ బ్లూ కలర్ కాంబినేషన్. సో కాపర్ సల్ఫేట్ బ్లూ కలర్ లో ఇట్లా వస్తుంది శారీ ఓవరాల్ అంతా కూడా. ఇది బ్లౌజ్, కాస్ట్ కూడా ఓన్లీ 460 రూపీస్, 460 రూపాయలు మాత్రమే. సో ఇదండి ఇవాళ వీడియో. మీకు కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.
Thank you for watching.